ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మనకు ఆరోగ్య పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మనకు ఆరోగ్య పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మనకు ఆరోగ్య పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మనకు ఆరోగ్య పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మనకు ఆరోగ్య పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మనకు ఆరోగ్య పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే.
ఏటనియా తెల్లా మన కారు పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మన కారు పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మన కారు పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో. లేడీ అని కాదు అక్కడ, నీకు అర్థం కాలే. ఏటనియా తెల్లా మన కారు పడిపోద్దని భయం అవుతుంది. అదే వెనక్కి పోనీ. ఇటువైపు కూడా చూసుకో.